แม่ เอาแม่ เอาบ่ได้มัน สมแล้วที่เอฟซีแฟนคลับตั้งฉายาให้ว่าเป็นหมอลำติดดิน เป็นหมอลำลูกชาวไฮ่ ลูกชาวนา อ๊ะอาย สกุณาพร กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนนะ มาพบมาพ้อกับเจเบาลาวในคลิปนี้ ช่วงค่ำๆ มืดๆ นะท่านผู้ชม มาเอากันกะตอน อยากค่อนข้างว่าอยากแรงๆ แหน่จักหน่อยหนึ่ง ต้องขอโทษขออภัยเด้อ ที่เจเบาลาวใส่เครื่องบ่สุภาพ นุ่งเสื้อแบบนี้แบบ คืออยู่ทั้งบ้านอยู่ทั้งซองแบบใส่แบบสบายๆ เนาะ กำลังจะเข้านอนแล้ว เพราะว่าอากาศมันร้อน ก็เลยใส่ชุดแบบนี้เนาะท่านผู้ชมเนาะ ก็หวังว่ามันจะบ่ขีนหูขีนตาของเอฟซีทุกๆ ท่านเนาะท่านผู้ชมเนาะ เพราะว่ามันเกียมจะนอนแล้วเด้ แล้วบังเอิญไปเห็นคลิปคลิปหนึ่งท่านผู้ชมเอ้ย คลิปนี้นะ มันจะมีย่าลำ ถ้าจำบ่ผิดใส่ชุดสีแดง ใส่หมวก ใส่แว่น ย่าลำ แล้วก็น้องอาย แล้วก็มีผู้หนึ่งผู้ถ่ายคลิป ผู้ถ่ายคลิปนี่แม่นผู้ใดเนาะ เนาะ ผู้ถ่ายคลิปนี่น่าจะเป็นแม่ของบอสนก พงศกรบ่ หรือว่าเป็นผู้ใดท่านผู้ชม ผู้ใดเป็นเอฟซีน้องอายน่ะ ผู้ใดฮู้แล้วก็ขอความกรุณาส่งข่าวมาหาเจเบาลาวเด้อเนาะ เนาะ ก็ว่ามันมีความสุขดีเว้ย หรือว่าครอบครัวเขาเจ้านี่อยู่นำกันตลอดบ่ บ่ว่าจะเป็นย่าลำ บ่ว่าจะเป็นย่า อีกผู้หนึ่งก็แม่นก พงศกรเนาะ ย่าลำ ย่าก่อย ย่าลำ ย่าหน่อย ย่าลอยบ่ ท่านผู้ชมเนาะ จะมีสองสามย่านี่คือ หรือว่าเขาเจ้าอยู่นำกันตลอดเวลาบ่ หรือว่าเขาเจ้ามีกิจกรรม เขาเจ้าก็ไปนำกัน ลงท่งลงไฮ่ลงนา หาก้นกะปู หาก้นเขียดเนาะ แล้วคลิปนี้นี่เป็นคลิปที่ลง เขาเอิ้นว่าลงไปสระ ภาษาลาวเอิ้นว่าหนอง ลงไปหนองเก่า หนองเฮือ หนองฮ้าง หนองนี่น้ำแห้งไปหมดแล้ว ดินเริ่มแตกเขิบ มันบ่มีน้ำนี่ สัตว์สาวาสิ่งนี่มันก็จะมุดลงไปลุ่มได๋ มันแตกเขิบแล้วมันก็สิลงไปตามเขิบ ขี้ดินแตก มันก็สิมุดลงไปอยู่ทางลุ่ม ไปซอกหาความชุ่มชื้น ไปซอกหาโคลนตม เผลอๆ คันคนดีๆ ขุดดีๆ นี่ จะเจอปลาข่อปลาช่อนที่ไปดักซุ่มอยู่ในขี้ตมหั่น ท่านผู้ชมเนาะ อันนี้เขาคนไปคนมาแล้ว ลุ่มเดียวมีเขียดเกือบเป็น 20-30 โต น้องอายกับย่าลำคุบกันระเนระนาด คุบอยู่ในฮูหั่น บางโตมันโตใหญ่ โดดออกจากฮู โดดออกจากคาบเขียด หนีระเนระนาด ย่าลำกับน้องอายไล่คุบกัน โอ้ย เบิ่งแล้วสะออน สะออนซอน ท่านผู้ชม เจบ่าวลาวเห็นแล้ว มีความสุข มีความสุขสะออน ยิ้มเฮาก็หัว โดยเฉพาะก็ต้องชมเชยเด้อ ผู้ที่ถ่ายคลิป ผู้ที่ถือกล้อง ฮู้จักพากย์ ฮู้จักเว้า เนาะ พากย์เว้าแล้วก็ซี้นำ น้องอายกับย่าลำก็ซัดกัน โอ้ย ม่วนอุ้ยปุ้ย ท่านผู้ชมเนาะ เอาขอเด้อ ขอหยิบยกคลิปนี้มา ต้องให้เครดิตเนาะ เพจนี้เพิ่นใส่ชื่อว่า ย่าน้องอายแฟนเพจ แต่ว่าย่าคนใด ย่าลำบ่ หรือย่าหน่อยเนาะ ย่าหน่อยบ่ หรือย่าหยัง หรือย่าหล่อย หรือย่าอีหยังจักอย่างแหละ ท่านผู้ชมเนาะ แม่ของนก พงศกรบ่เนาะ มันต้องแม่นสองสามย่านี่แหละ แต่เพจนี้ควบคุมโดยย่านะ ย่าหยังบ่ฮู้เนาะ แต่ว่าขอหยิบยกออกมาจักนาที 2 นาที คลิปนี้ เพื่อเอามาประกอบคลิปของเจบ่าวลาวให้มันสมบูรณ์แบบ และให้พี่ๆ น้องๆ เอฟซีของน้องอาย ให้มันเบิ่งแล้วให้เห็นภาพไปนำเนาะ ไปเบิ่งแล้วจึงมาพ้อกันในช่วงต่อไป ได้เขียดอีโม่อยู่ดินแตกเขิบ แม่ๆ เอ้ย มาเบิ่ง เอางัดลูก งัด งัด พูดอ่ะ โอ้ย มึงนะ โอ้ย พูดอ่ะ พูดหน้าตาเหลี่ยมเมาเมาเจ้าพุ่นน่ะ จับเอา จับเอา เอาแล้วเต้นขึ้นไปแล้ว ปาดเถอะ ปาดเถอะ จับเอา เอาเร็วๆ เร็วๆ เร็ว ๆ มาหลายแต่ละ อายมาสิหมาแต่เจ้า ปาด เอาขึ้นมาละ ปาด ได้หลายอยู่เจ้านี่ มันมาอยู่ฮูนี่เจ้า มันฮ้อนคัก มันเลยมาอยู่นี่ ปาดโธ่ ฮ้อน เอาหลุมเดียวได้แล้วติแม่ โอ้ แล้วเจ้า ได้ ห้าสิหมานใส่อีหล่าแม่ โอ้ ตัวนี้ก็ตัวใหญ่แท้ละ ปาด จำกกหน่อยเอาโลด เอาไปแล้วลูก เอาแม่อาย เอาแม่ ตัวน้อยๆ เอาใส่ไปเลย นั่น อันนี้หมดอยู่บ่ อุ้ย ตัวนี้ตัวบักใหญ่ ปาด ตัวนี้ตัวบักใหญ่ มันยืน เอา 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 แม่เบิ่ง ปาด จำกกหน่อย ได้ เร็วๆ ได้บ่ ไปเลย ไปเลยนะ แม่ เอาแม่ แม่ เอาแม่ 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 มาเรียนกันแต่น้อยบ้านเฮา โอ้โห โอ้ย โอ้ย ไอ้ เอาแม่ ไอ้ เอาแม่ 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 เอา เอามันเข้ามัน ทันบ่ล่ะ ได้บ่ล่ะ บ่ได้แล้วเจละ ขุดจนใหญ่บ่ได้เลยลูกข่อย มาแม่บ่ได้ก็บ่เอา ก็บ่ละ ไล่ก็บ่ทัน เขียดน้อย เขียดน้อย ขุดมันแห้งหลายจนมันไป อันนี้แล้ว มันเอาไปอยู่หูมันละ มาไป งัดไปก็งัดก้อนนี่มันกันน่ะ มึง บ่ทันเบิด เอางัด งัด งัด งัดแม่งัด ไอ้งัดใช่ไหม งัดซอยย่าใช่ไหม งัดเลยลูก ก้อนใหญ่ โอ้ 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 เข้าป่าแล้วแม่ แล้วพุ่นน่ะ เอาเถอะแม่ เร็ว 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 เอาแม่ แม่ โอ้ย มันเต้นไปได้ก็บ่เอาติละ ให้กันน่ะ ได้หลายปานใดเฮา ว้า ได้หลายอยู่ตัวนี่ โอ้ สมมาเมียอยู่ตัวนี่ นี่ละ โอ้ ได้หลายแล้ว เราสิเมียเราพัน ได้หลายเราสิพาหลานเมียเราติแม่ ไป ไปเฮา โอเค โอเค ท่านผู้ชมเห็นแล้วหรือยังเนาะ จะเป็นศิลปินหมอลำมีชื่อเสียงขนาดนี้ มันบ่ค่อยจะมีน่ะ ท่านผู้ชม เว้าเต็มปากเต็มคำ มันบ่ค่อยจะมี บางคนนี่ก็ส่วนใหญ่บ่ค่อยมีเวลา ถ้าหากว่าพักก็ต้องได้ไปเฮ็ดหั้น ได้ไปเฮ็ดนี่ ไปเข้าห้างบ่ ไปแปรงเล็บบ่ ไปแปรงทรงผมบ่ ไปแปรงนั่นแปรงนี่ ไปเข้าห้างเสริมซอกเสริมสวย ซื้อเครื่องเข้าบ้านเข้าซอง แต่น้องอายบ่เลย ห้างของน้องอายคือทุ่งนา เซเว่นก็คือสระ คือหนอง โอ้ย อาหารการกินของน้องอายบ่จำเป็นต้องไปเข้าเซเว่น พักยามใด พักวงยามใด มีโอกาสเจอกับย่าๆ พวกย่าๆ ก็บอกก็สอนลูกหลาน สอนลูกเต้า ได้ดีพอสมควร บ่ว่าจะเป็นย่าลำ บ่ว่าจะเป็นแม่ของนกพงศกร ต่างฝ่ายต่างบ่มเพาะ แบบสอนบ่ต้องสอนแบบคำเว้า บางคนเว้าแบบๆๆๆ หลายเขาก็บ่ฟัง เด็กเขาบ่ฟัง จับมือจับตีนนี่ ดึงแขนลงท่งลงท่า หากินให้เบิ่งโลด เทื่อหนึ่งสองเทื่อเขาก็จำเขาก็จื่อ เด็กน้อยน่ะท่านผู้ชมเนาะ อันนี้วิธีสอน สมกับแหละ เป็นลูกของชาวไร่ชาวนา ก็ต้องเป็นชาวไร่ชาวนานกพงศกรนี่ก็บอกว่า ลาวเป็นลูกของชาวไร่ชาวนา จำได้ว่าพ่อลาวเฮ็ดไร่เฮ็ดนา มีเฮือนหลังเดียว เป็นกระต๊อบ บ่แม่นเฮือนดอก เวลาฝนตกนี่เอาผ้าเสื่อแล่นไปอุดรูนั่น เอาไปอุดรูนี่ เอาสังกะสีไปตอกใส่ป่องเยี่ยมไว้ ย้านลมย้านฝนพัดเข้ามา เห็นบ่ล่ะ ลูกชาวไร่ชาวนา ลูกคนทุกข์คนยาก บัดเวลาแม่ของนกพงศกรมีหลานสาวขึ้นมาคือน้องอาย ก็สอนกันแบบชาวไร่ชาวนา อย่าสู่ไปใช้เงินฟุ่มเฟือย แม่นอยู่ว่าน้องอายในปัจจุบันนี้ น้องอยากซื้อหยังก็ได้ น้องอยากกินหยังก็ได้ โดยการเอาเงินไปซื้อ แต่บ่เลย ย่าๆ บ่ได้สอนหลานให้เป็นคนแนวนั้น ว่างปุ๊บ ลงท่งลงท่า หาปูหาปลา หากบหาหอย เรียบร้อย ก็ได้ไปได้จักกี่คาบข้าวล่ะท่านผู้ชมเนาะ เอาคลิปนี้ก็เอาเรื่องราวดีๆ ของน้องอ๊ะอาย มาฝากมาต้อน ครอบครัวที่อบอุ่นอยู่นำกันบ่แบ่งแยก ทั้งย่าลำ ทั้งแม่นกพงศกร ทั้งย่าๆ คนอื่น พาน้องอ๊ะอายไป โอ้ย เห็นแล้วมีความสุขสมแล้วแหละ ที่น้องเป็นคนน่าฮัก เป็นคนฮู้ คนกตัญญู เป็นคนที่บ่งอแง เคารพคนอื่นเนาะ ท่านผู้ชมเนาะ ไผมีคำตำหนิติชมก็สามารถส่งข่าวมาได้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย